ദശകം 73 ഭഗവാന്റെ മഥുരായാത്ര. നിശമ്മയ്യ തവാദയാനവർത്താം വൃഷമാർത്താ പശുപാല ബാലികാസ്താഹ കിമിദം കിമിദം കഥം ന്വീതിമാഹ സമവേതാ പരിദേവിതാന്യകുർവൻ കരുണാനിധിരേശ നന്ദസൂനു കഥമസ്താൻ വിസൃജേദനന്യധാധാഹ വദന്ന കിമു ദൈവമേവമാസീത് ഇതി താസ്ത്വദ്ഗതമാനസാ വിലേപുഃ ചരമപ്രഹരേ പ്രതിഷ്ഠമാന സഹ പിത്രാ നിജമിത്രമണ്ഡലൈശ്ച പരീതാപവരം നിതംബിനീനാം ശമയിഷ്യൻ വ്യമുജഃ സഖായമേകം അചിരാദുപയാമി സന്നിധിം വോ ഭവിതാ സാധു മയൈവ സംഗമശ്രീः അമൃതാംബുനിധൗ നിമജയിഷ്യേ ദ്രുതമിത്യാശ്വസിതാ വധൂരകാശീः സവിഷാദപരം സയാഞ്ജമുച്ഛൈः അതിദൂരം വനിതാഭിരീക്ഷ്യമാണः മൃദുത്തദിശി പാദയന്യപാംഗാൻ സബലോ ക്രൂരരഥേന നിർഗതോ ഭൂः മനസാ ബഹുലേന വല്ലഭാനാം മനസാ ചാനുഗതോദവല്ലഭാനാം വനമാർത്തമൃഗം വിഷണ്ണവൃക്ഷം സമതീതോ യമുനാ തടീമയാസീः നിയമായ നിമജ്യ വാരിണം ത്വാം അഭിവീക്ഷ്യാദരഥേऽപി ഗാന്ധിനേയഃ വിവശോ ജനി കിം ന്വിദം വിഭോസ്തേ നനു ചിത്രം ത്വവലോകനം സമന്താത് പുനരേശ നിമജ്യ പുണ്യശാലീ പുരുഷം ത്വാം പരമം ഭുജംഗഭോഗേ പരികമ്പുഗദംബുജൈ സ്ഫുരന്തം സുരസിദ്ധൗക പരീതമാലുലോകേ സത്തദാ പരാത്മ സൗഖ്യസിന്ധൗ വിനിമഗ്ന പ്രണുവാൻ പ്രകാരഭേദൈः അവിലോക്യ പുനശ്ച ഹർഷസിന്ധോः അനുവൃത്യാ പുളകാവൃതോ യയൗ ത്വാം കിമു ശീതവില മഹാൻ ജലേയത് പുളകോസാവിധി ചോദിതേന തേന അതിഹർഷ നിരുത്തരേണ സാർദ്ധം രഥവാസീ ഭവനേശ പാഹി മാം ത്വം. സർവത്ര ഗോവിന്ദ നാമ സങ്കീർത്തനം ഗോവിന്ദ ഗോവിന്ദ. നാരായണ അഖില ഗുരു ഭഗവൻ നമസ്തേ.